안녕하세요, IG박스입니다. 제가 텐키리스 키보드를 사용하였는데 옆에 숫자 키가 없는 게 여간 불편했습니다. 그래서 다시 풀사이즈 키보드를 사용하려고 인터넷을 검색하여 찾은 제품이 바로 이 키보드입니다. CJ 엔투스 제네시스 2입니다. 제품 사양은 이렇습니다. 크리스탈 키캡에 키재질을 가지고 있고 카일 광축 기계식 스위치 타입입니다. 104개의 키를 가지고 있고 기계식 키보드답게 1.24kg으로 꽤 묵직합니다. 색상은 총 화이트, 레드, 블루, 블랙 4가지인데 이 중에 레드와 블루 컬러를 구매하였습니다. 이제 개봉해 보겠습니다. USB 포트가 2개로 구성되어 있는데 하나는 키보드 작동을 담당하고 다른 한 개는 USB 허브 연결용입니다. 색깔은 아주 예쁩니다. 펄 도색으로 되어 있는데 반짝반짝합니다. 완전 방수 기능이라 물로 세척이 가능합니다. LED 조명은 11가지 타입의 라이팅 모드를 탑재하고 있습니다. 사용자가 직접 커스터마이징 할 수도 있다고 해요. 펑션 키를 조합하여 멀티미디어 키를 사용할 수 있습니다. 하우징 왼쪽 상단 부분은 개폐가 가능한데 스마트폰 거치대로 사용할 수 있습니다. 오른쪽에 USB 포트가 1개 있습니다. 키보드로 한번 쳐보겠습니다. 타건감은 기계식답게 경쾌한 소리와 함께 잘 쳐집니다. 청축 비슷한 느낌을 받았습니다. 뒷면을 살펴보겠습니다. 높이를 조절할 수 있는 높낮이 조절 다리가 2단계 구조로 되어 있어 사용자 편의에 맞게 높이를 조절할 수 있습니다. 아래쪽엔 고무판을 붙여 미끄러짐을 방지하였습니다. 저는 키보드의 기본적 기능과 외관에 중점을 두고 구매하여 부가 기능을 많이 사용할 것 같지는 않습니다. 하지만 크리스탈 이중 사출 키캡과 강렬한 컬러 디자인은 구매하기에 충분했습니다. 특히 컬러 부분은 아주 마음에 들었습니다. 제가 빨간색을 좋아하는데 빨간 키보드는 많지 않더라고요. 이상 CJ 엔투스 제네시스 2 키보드 리뷰를 마치겠습니다. 감사합니다.